สวัสดีจ้า มื้อนี้อีหล่าพากินพาพี่น้องมาเข้าครัวอีกแล้วเด้อจ้า มื้อนี้อีหล่าสิเฮ็ดอาหารสิงโต แต่ว่าบ่แม่นจุเด้อจ้า มื้อนี้อีหล่าสิเฮ็ดก้อยบักนาวเนื้อเด้อจ้า ไปเบิ่งเลยว่าอีหล่าสิเฮ็ดจั่งใด๋ซะแน่ ฟักเนื้อกันจ้า คั้นน้ำบักนาวออกแล้วจ้ะ นี่เฮาก็จะมาปรุงกัน ใส่เกลือนิดนึงจ้ะ ผงนัว ใบบักกูดซอย พริกผง ต้นหอมซอย ข้าวคั่ว ใส่ตับลวกนำ ก้อนโคโลโคลีแบบนี้ได้ล่ะ แล้วก็สะใจ เสร็จเรียบร้อยจ้ะ ก้อยบักนาว ฉบับอีหล่าพากิน หอมห่วยห่วย ส่วนจ้ะ เป็นจั่งใด๋จ้ะ สีสันหน้าตาก้อยมะนาว ก้อยบักนาวจ้ะ ไปเฮาไปแซ่บๆ กันพี่น้อง เรื่องกินไว้ใจอีหล่าได้เด้อจ้า สวัสดีจ้า สวัสดีเป็นทางการ สวัสดีรอบสองเด้อจ้ะ มื้อนี้อีหล่าพากิน สิพาพี่น้องมากินก้อยบักนาว เพีย สีสันหน้าตาผักอลังการงานสร้างเป็นตาแซ่บเป็นตานัวจ้ะ ก่อนที่สิไปเบิ่งอีหล่าพากิน อย่าลืมเป็นกำลังใจให้อีหล่าพากินด้วยการกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ แล้วที่สำคัญ อย่าลืมกดกระดิ่งเด้อจ้า สิบ่ได้พลาดคลิปใหม่ๆ ของอีหล่าพากินแต่ละมื้อแต่ละคลิปเด้อจ้ะ ไปจวดๆ กันจ้า เพีย กล่องข้าวน้อย เบิ่งต่อนตับ สมัยใหญ่คือผู้เฮ็ดแท้บุนี่ สะเดา เข้ากันมาก คุยคำใหญ่ๆ จ้ะ มาแซ่บๆ นำกันเด้อ เออ เหรอเด้ เข้ากันคักกับสะเดานี่ รสชาติมันก็จะออกส้มน้ำบักนาวที่เฮาคั้นเนาะจ้ะ แต่ว่ามันจะออกส้มแบบนัวๆ ผู้ใดบ่มักกินก็ขออภัยนำเด้อจ้ะ ผู้ใดมักกินก็มาแซ่บๆ นำกัน มักไผมักมันเนาะ แนวหมู่นี่ สะระแหน่ ถั่วพู คำใหญ่ๆ โอะๆ นำกัน อีหล่าสิบ่อยากใช้คำว่าแฟนคลับเนาะจ้ะ ขอใช้คำว่าเป็นพี่น้องละกันเนาะ พี่น้องทางยูทูบเพิ่นขอมาให้อีหล่ากินอันนั้นกินอันนี้ให้แหน่ อีหล่าจัดให้เด้อจ้ะ ถ้าอีหล่ากินได้ แต่ว่าอาจจะทยอยลงคลิปเด้อจ้ะ อาจสิบ่ได้ลงทันทีเลยนะ สลับกันไปเนาะจ้ะ เพื่อความหลากหลาย ปุ้มผักขอใส่หลาย ตอนตับ ตับสุกดินี่ แซ่บหลาย เข้ากันดีคัก รสชาติออกส้มแต่ว่ามันนัวนะ แซ่บๆ กระถิน เข้ากัน กินแล้วปากหอม ผู้ใดอยากปากหอมแล้วก็กินแซ่บ กินหมากกระถินเด้อ แครอท แครอทหวาน แซ่บๆ นำกันจ้ะ เอาให้มันหมด สะเดานี่ก็ขมคือกันเด้อจ้ะ แต่มันขมอำลำนะ ขมแซ่บๆ มันบ่แม่นขมแบบ คือบอระเพ็ดจังซี้นะ บ่มผักใส่หลายๆ คุณแดดอย่าเพิ่งออกนะ กินข้าวอยู่ ครับ เฮ็ดหลายโพด ต็มแก้มเลย แม่ลาวปลูกไว้ให้ต้นใหญ่หนึ่ง ไปเก็บกินหมากกระถินมาเลยจ้ะ มากิน แซ่บๆ นำกันเด้อ เหี่ยออกจากปากกันนำ แบบนัวคัก แบบ เห็นไหม แครอทก็เข้ากันกับลาบเด้อ มันเฮ็ดให้หวานขึ้นนะ เบิ่งหล้ากินน่ะ ก็อย่าพากันกินหลายเด้อ มันสิอ้วนคือหล้า ปิดซะกล่องเขา สุดยอดเลยจ้ะ บักหลาย เหลือส่ำนี้ล่ะ บ่แซ่บนี่บ่หมดเด้ คลิปนี้หล้าก็ไปละเด้อจ้า เป็นกำลังใจให้หล้าพากินด้วยการกดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งให้อีหล้าเด้อจ้า สิบ่ได้พลาดคลิปใหม่ๆ ของอีหล้าแต่ละมื้อแต่ละคลิป มื้อนี้อีหล้าไปแล้ว สวัสดีจ้า